హలో ఫ్రెండ్స్, పిల్లలకు వచ్చే జలుబు దగ్గు తగ్గడానికి నేను ఈరోజు చిన్న హెల్త్ టిప్ షేర్ చేస్తున్నానండి. దానికోసం మనము 7 నుంచి 8 తులసాకులను తీసుకోవాలి. వాటిని కడిగేసుకొని శుభ్రంగా క్రష్ చేసేసుకొని వాటి నుంచి జ్యూస్ని మన హ్యాండ్స్తో ఎక్స్ట్రాక్ట్ చేసుకోవాలండి. ఈ జ్యూస్ వచ్చేసరికి 1/2 స్పూన్ వరకు వస్తుంది. ఈ 1/2 స్పూన్ తులసాకుల రసానికి ఇంకొక 1/2 స్పూను హనీ యాడ్ చేయండి. ఆ రెండింటిని బాగా మిక్స్ చేయండి. ఇది వచ్చేసరికి మార్నింగ్ బ్రష్ చేసిన తర్వాత ఇవ్వండి. ఇలాగే 2 to 3 days ఇస్తే వాళ్ళకి రిలీఫ్గా ఫీల్ అవుతారు. అంతేనండి, మనం హనీ యాడ్ చేస్తాం కాబట్టి ఈజీగా తీసేసుకుంటారు పిల్లలు. చాలా పెద్దవాళ్ళు కూడా తీసుకోవచ్చండి దీన్ని. మా పాపకి నచ్చింది కూడా, ఇంకా బాగుంది అని నెక్స్ట్ తీసుకుంటుంది.